วิ่งตามหนูเหรอคะ ฮะ วิ่งตามก้นหนูเหรอคะ ว้าย สงสารที่มาด้วยกัน นึกว่ามาสองคน เออ วิ่งอยู่คนนี้ว่า ตัวสูงไหมคะ หรือว่าตัวสูงกว่าหนู สูงนิดนึง สูงกว่าหนูเหรอคะ ไม่ใช่ ต่ำกว่านิดนึง เตี้ยกว่าหนูน่ะ ใช่กัน จังเดียว บ่เห็นเนาะ หลวงตาเป็นคนเห็นเนาะ กำลังเดินถ่ายรูปอยู่ในวัดดีๆ หลวงพ่อย่างมาเว้าแบบนี้กับน้องธิดาลาว ขนลุกซู่แล่นเข้ามาหาพ่อภูมิแม่เพิ่งทันที ทักทายสบายดี เอฟซี แฟนคลับหมดสุผู้สุคนก็แล้วกัน อาการก็ยังเช่นเก่าเช่นเคย ยังบ่ดีเลย ตอนสายตอนแลงรู้สึกดี แต่ว่านอนตอนกลางคืนขึ้นมา คอนี่มันคือเก่า มันบ่เจ็บบ่ปวด แต่ว่ามันแน่นตึกกึก คือมันมีหยังมาคาอยู่คอ เสียงเว้าก็ค่อนข้างว่าแปลกแตกต่าง ถ้าผู้ใดติดตามเจเว้าลาวก็คงจะฮู้จักดี ว่าเสียงเจเว้าลาวออกไปในทำนองรูปแบบใดเนาะ ฟังก็รู้สึกว่ามันแปลกๆ แน่แม่นบ่ เอฟซี แฟนคลับ ขอทักทายสบายดี เอฟซี แฟนคลับของน้องธิดาลาวหมดสุผู้สุคนก็แล้วกัน บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว มาพบพ้อกันเช้านี้ อากาศก็ค่อนข้างว่า ชุ่มชื่น มื้อวานนี้ฝนตกปอยๆ สามมื้อติดแล้ว มื้อก่อนตกแฮง มื้อคืนนี้ตกแบบฮ่ำฮุยฮ่ำฮุย คันบ้านเฮาตกหดดอกมะม่วง แต่ว่าดอกมะม่วงเฮานี่เจอพายุเข้าสองมื้อ หล่นหมดแล้ว บ่ได้เหลือ บ่มีหยังไว้ให้กินแล้ว ท่านผู้ชม เอฟซี แฟนคลับเนาะ ทักทายสบายดี เอฟซี ของน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว อยู่สหรัฐอเมริกา แคนาดาก็แล้วกัน พบพ้อกันคลิปนี้ก็คือ เรื่องราวของน้องธิดาลาวมื้อวานนี้ พากันไปขึ้นบ้านใหม่ ไปขึ้นเวทีรถแห่ หลังจากนั้นออกมาแล้วก็ไปถ่ายรูปถ่ายฮอยอยู่ที่ น่าจะเป็นศาลของแม่ฮันนี่ ไปล้วงหอกล้วงไหหยังต่างๆ อยู่ศาลแม่ฮันนี่นั่นล่ะเนาะ ในช่วงขณะที่ล้วงไหเรียบร้อยแล้วก็สิออกมาถ่ายรูปถ่ายฮอยได้บัดนี้ เออ ออกมาถ่ายรูปถ่ายฮอย มีหลวงตาท่านหนึ่งเนาะ ช่วงขณะที่พ่อภูมิแม่เพิ่งกำลังเก็บกล้องอยู่นะทุกคนเนาะ เออ มีหลวงตาท่านหนึ่งย่างมาหาน้องธิดาลาว ฮ้องใส่ธิดาลาวว่า มีคนย่างนำก้น ว่าซั่นเด้ มีคนย่างนำหลังได๋ อ้าว ธิดาลาวคือมาสร้างว่าแท้ หนูย่างคนเดียวได๋ เออ ทั้งหลวงตาหลวงลุงเพิ่นก็บอกว่ามีสองคนเด้ ธิดาลาวก็ว่าสูงส่ำใดใหญ่ปานใดล่ะ รุ่นราวคราวเดียวกับหนูนั่นแหละ สิแม่นสิเตี้ยกว่าหนูหน่อยนึง ว่าซั่นเด้ ห้วย ธิดาลาวก็บ่สามบ่สี่ ห้วย คือมาว่าซั่นแท้วะ หนูย่างผู้เดียว หนูเดินผู้เดียวอยู่นี่นะ ว่าซั่นเด้ เออ อันนี้จักจริงบ่จริง จักเพิ่นเว้าลิ้นเว้าหัว อันนี้บ่แน่ใจ บ่ชัดเจน ท่านผู้ชม เอฟซี แฟนคลับ อยากให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วไปประเมินนำกันว่าหยอกกันลิ้น หรือว่าเรื่องอีหลี หรือว่าเรื่องแท้ ไปชมคลิปนี้แล้วจะเข้าใจแจ่มแจ้ง แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย เดินมาก็เห็นวิ่ง วิ่งตามหนูเหรอคะ ฮะ วิ่งตามก้นหนูเหรอคะ ว้าย สงสารที่มาด้วยกัน นึกว่ามาสองคน เออ วิ่งอยู่คนนี้ว่า ตัวสูงไหมคะ หรือว่าตัวสูงกว่าหนู สูงนิดนึง สูงกว่าหนูเหรอคะ ไม่ใช่ ต่ำกว่านิดนึง เตี้ยกว่าหนูน่ะ ใช่กัน จังเดียว บ่เห็นเนาะ หลวงตาเป็นคนเห็นเนาะ พระที่พระบอก ก็พระตัวละ หนูก็บอกว่าพระเด้อ แม่ฮันนี่หรือเปล่า ก็เจ้าของเป็นคนถามเนาะ เจ้าของเป็นคนถาม เจ้าของเป็นคนว่าลมมาเนาะ จักแล้ว เออ น่ะ ให้เว้าให้ลมเดี๋ยวว่า เอ้า หน่อย พี่ แต่ว่าโดรนเนี่ยเป็นสิ่งสำคัญต่อทุกบ้านมากเลยนะ อะไรนะ ทุกบ้านต้องมีโดรน ทำไมอ่ะ ถ้าใครขี้คร้านกาดบ้านนี้บินโดรนบินลงมาใส่บ้าน ขี้ฝุ่นจะปลิวออกไปกระจายกระจาย โอ้ย อวดเอาซะ อย่าเป็นไห้พูด โอ้ย หน่อยเอ้ย ศิลปินเขาคนบาท เห็นบ่ทุกคน ได้ฟังกับหู ได้เห็นกับตาบ่ แต่ว่าตามข้อยเบิ่งแล้วอาจจะหยอกกันหลิ้นหรือบ่ หรือว่าคันว่าสิหยอกกันหลิ้น สะพัดว่าคนบ่ฮู้จักกันเนาะ แม่นอยู่ว่าน้องเคยมานี่ แต่ว่าก็อาจจะบ่สนิทสนมเนาะ หรือว่าพระอาจารย์เพิ่นเห็นแท้บ่ เพิ่นก็เลยท้วงเลยทัก หรือว่าเพิ่นอาจจะฮู้จักน้องธิดาลาว เพราะเคยมาบวงสรวง เคยมากราบมาไหว้อยู่นี่หลายครั้งต่อหลายคราวแล้ว ท่านผู้ชมเอ้ยเนาะ อาจจะเป็นการหยอกกันใหญ่ ท่านผู้ชม หรือว่าจะเป็นเรื่องจริงก็บ่แน่ใจ เพราะว่าน้องธิดาลาวนี่เป็นคนที่สัมผัสได้ได๋ มาหาศาลแม่ฮันนี่ยามใดนี่ โอ้ย เป็นขนลุกขนพอง เพราะว่าน้องอาจจะมีบางสิ่งบางอย่างอยู่ในโตและสื่อสารหาแม่ฮันนี่ได้เนาะ คันถ้าหากว่าเป็นวัดแห่งอื่น เป็นสถานที่แห่งอื่น ข้อยก็อาจจะบ่เชื่อ แต่อันนี้เป็นวัดที่ศาลแม่ฮันนี่อยู่นี่ ข้อยก็เลยเชื่อไปว่า เออ น้องธิดาลาวอาจจะมีสิ่งศักดิ์สิทธิ์เนาะ มันมีอยู่สองแง่ มันมีอยู่สองแบบ แบบที่หนึ่งที่หลวงพ่อเห็นอาจจะเป็นสิ่งศักดิ์สิทธิ์ที่ปกป้องคุ้มครองตัวน้องธิดาลาวเนาะ คอยปกป้องไปไสมาไสนะ อาจจะเป็นแบบนี้ อันที่สองก็อาจจะเป็นวิญญาณ หรือว่าเป็นสิ่งที่ลี้ลับที่เฮามองบ่เห็น อาจจะเดินตามขอส่วนบอกส่วนบุญแบบนี้ก็เป็นไปได้ ท่านผู้ชม หรือว่าอีกสิ่งที่สามก็คือหลวงพ่อเพิ่นด้วยความฮักความแพง ด้วยความเมตตากรุณา แบบว่าด้วยความเป็นตาฮักของน้องธิดาลาว เพิ่นก็เลยมาท้วงมาทักมาหยอกมาใยหลิ้นว่าซั่นเด้ ศิษย์พีเคก็ได้ยินทันหูก็เลยจับโทรศัพท์มือถือมาถ่ายเอาไว้ ก็เลยเป็นคลิปสั้นๆ ให้เฮาพากันมาวิเคราะห์ในมื้อนี้เนาะ ความจริงเหตุการณ์มันเกิดขึ้นตั้งแต่มื้อวานนี้พุ้นแหละ ท่านผู้ชม FC แฟนคลับเนาะ หลังจากที่เพิ่นไปขึ้นรถแห่ ใส่เกิบแตะขึ้นรถแห่อยู่ในงานขึ้นบ้านใหม่ ก็บ่คิดบ่ฝันว่าเขาจะเชิญขึ้นเวทีเด้ ก็พากันใส่เกิบแตะไปเนาะ ท่านผู้ชมเนาะ นี่แหละศิลปินติดดินตัวจริง ออกจากหั้นก็มาถ่ายรูปถ่ายฮอย มากราบสักการะบูชาที่ศาลแม่ฮันนี่ มันก็เลยก่อให้เกิดคลิปแบบนี้ออกมาให้พวกเฮาได้ชมกัน ท่านผู้ชม FC แฟนคลับ กะเรื่องราวก็มีแต่ส่ำนี้แหละนะ เป็นความเชื่อส่วนบุคคล ไผจะเชื่อก็เชื่อ ไผบ่เชื่อแล้วก็แล้ว ส่วนคนเชื่อก็ฝากกดไลก์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ แล้วก็ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งข่าวก็สามารถส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ ท่านผู้ชมเนาะ สบายดี